तू मेरा भाई है और मैं भी तेरा भाई हूँ और भाइयों में नाराजगी नहीं होती। মনে রেখো যুদ্ধ করে রক্ত দিয়ে দেশ পেয়েছি, দেশ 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 বাঁচাতে রক্ত দিতে রাজি আছি। মনে রেখো যুদ্ধ করে রক্ত দিয়ে দেশ পেয়েছি। ফেসবুক হোয়াটসঅ্যাপে মেসেঞ্জারে কত কথা লেখা আছে যত্ন করে, আমার আইডিটা ভুলে গেছে নতুন মানুষকে। तेरे वर्गा था मैं कोई रिश्ता नहीं।